자, 더 버섯 가족 여러분 안녕하십니까? 제가 요즘에 쇼츠만 올리고 버섯에 대한 설명을 많이 못했는데 개인적인 사정이 좀 있었습니다. 오늘 보시는 버섯은 흰구름 송편버섯입니다. 흰구름 송편버섯. 전에는 흰구름버섯으로 이렇게 불렀습니다만은 2013 한국의 버섯 목록에 의해서 흰구름 송편버섯으로 이렇게 이름이 개칭되었습니다. 흰구름 송편버섯. 그 뒷면을 좀 보여드리면 이와 같이 생겼습니다. 예. 광공으로 되어 있고요. 흰구름 송편버섯이 이와 같이 광공이 잘 보이죠? 예. 이 흰구름 송편버섯이 지금 제가 길을 지나다가 단풍나무에 이렇게 발생하고 있는 흰구름 송편버섯을 발견해서 여러분들에게 소개해드리고 있습니다. 날씨가 벌써 입춘이 지나고 우수가 돼가고 있는데요. 겨울을 어렵게 이렇게 지낸 흰구름 송편버섯의 모습입니다. 이 꼭대기 쪽에도 많이 있죠. 아래쪽에 관공을 볼 수 있도록 이렇게 제가 밑에서 찍고 있는데요. 예, 많이 있습니다. 이쪽으로도 흰구름 송편버섯 지금 여기도 보이죠. 예, 저 꼭대기까지. 화면이 많이 떨리지 않도록 천천히 움직여 볼게요. 네, 이쪽 가에도 있어서 제가 보여드리려고 합니다. 상당히 많은 흰구름 송편버섯이 보이고 있는데요. 여기 또 있습니다. 흰구름 송편버섯. 예, 어떤 분이 또 지나가면서 제가 촬영하는 모습을 보고 계시네요. 예. 오늘은 흰구름 송편버섯. 식용으로는 부적합하고요. 약용으로 항암이나 면역력 증강에 효과가 있는 것으로 이렇게 알려져 있는 약용버섯입니다. 예. 흰구름 송편버섯 소개해드렸습니다. 다음 시간에 또 다른 버섯으로 여러분들을 찾아뵙겠습니다. 감사합니다.